สวัสดีจ้า สวัสดีจ้าพี่น้องจ้า วันนี้มาพบกับสามสาวพาวเวอร์โกจ้ะแม่จ้า วันนี้พาพี่น้องมากินยำรวมจ้ะพี่น้องจ้า จ้า ผักมากมายจ้ะพี่น้องจ้า ใบสลัดแล้วก็หอมป้อมจ้ะพี่น้องจ้า มะแตงจ้ะพี่น้อง มีกระเทียมพร้อมจ้ะพี่น้องจ้า เอ้า ลุยจ้ะทุกคนจ้า แซ่บนำกันเด้อจ้ะพี่น้อง อยากว่า เอากระเทียม ใส่กระเทียม จวด มาเลยจ้ะพี่น้อง แต่ว่าอร่อยมาก กินได้ไหมป้า ท่านบุกขันดีป่ะ ผู้เฒ่ากินแล้ว ดีไหม แซ่บ เด็ดมาก กระเทียมกับน้ำจิ้มซีฟู้ด โอ้ เข้ากันนะแม่ป้า อันนี้มีทั้งหมึกกระดองจ้ะพี่น้องจ้า มีทั้งหมูยอจ้ะ ต้องเอาวุ้นเส้น เห็ดเข็มน้ำ เห็ดเข็มก็มี แซ่บ ยำหมูหวานเขาก็เลยขาดแน่เลยพี่น้อง เดี๋ยวว่า กินเบิดบ่ล่ะ สามคนเลย ไป ได้แขวดีกันยำปลาหมึก นัว ปลาหมึกมันก็ตัวตาฮักอะ ลวกเอาหน่อยๆ นึง ตอนนั้นมาคือเห็นตัวใหญ่อยู่ ลวกเอาแล้วแม่เนาะ นิดเดียวนึง อีหยังคือกันอะ ไก่คือกัน ตัวพระสุกตัวนี้ไง ดูของฉัน พิเศษ ต้องมาตามของกูเนี่ย เขาไม่ได้กินธรรมดาเลยเนี่ย อีหล่าไปมากคือเก่าจ้ะพี่น้องจ้า ถาดนี้เลยยำด้วยน้ำจิ้มซีฟู้ดตัวนี้จ้ะพี่น้องจ้า แซ่บอีหลี แซ่บบักคักจ้ะพี่น้องจ้า ใครสนใจนะจ๊ะพี่น้องจ้า น้ำยำซีฟู้ดกับกระเทียมโทนใหญ่จ้ะพี่น้องจ้า นี่จ้ะ หน้าตามันเป็นอย่างนี้จ้ะพี่น้องจ้า นี่น้ำจิ้มซีฟู้ดเป็นน้ำมะนาวแท้สด 100% จ้ะพี่น้องจ้า ไม่ใส่สารกันบูดด้วยจ้ะพี่น้องจ้า โปรโมชั่นดีๆ จ้ะพี่น้องจ้า พี่น้องซื้อสองชิ้นนี่ 229 บาท ส่งฟรีโอนด้วยจ้ะพี่น้องจ้า แซ่บอีหลีจ้ะพี่น้องจ้า จัดกันปีใหม่เนาะแม่บ้านเนาะ ตุ่มพี่ตุ่มน้องจ้ะพี่น้องจ้า ของแซ่บอีหลีจ้ะพี่น้อง การันตีจากสามสาว พี่น้องสั่งหลายมากอันโบนี่ เห็ดเป็นสิบประการ คนอ้วนกินกระแซ่บ ว่าจะไปกินกุ้งอันทุกโตกันนะ ฮอดแครอท พูดหน่อยเยอะกลางเลย หุ่มเบอร์ ไงอยู่ขอบ เป็นเด็กน้อยอยู่กลาง อายุยังน้อยแต่ว่าหน้าตาไปก่อนเพื่อนเลยนะพี่น้อง หน้าตาเดียวเฒ่ากว่าหมู่จ้ะพี่น้องจ้ะ บ่เฒ่าหรอก น่ารักเลย โอ้ย จวดแล้วกัน เป็นพวก เอ้า เดี๋ยว หลาย กระเทียมโทนกะแซ่บ กินกับน้ำจิ้มซีฟู้ด นั่น อันนี้เป็นน้ำจิ้มซีฟู้ดจ้ะพี่น้องจ๋า สิไปยำก็ได้ จิ้มกับอิหยังก็แซ่บ หมูตุ๋น กินบ่ได้จ้า พะโล้ตุ๋น เอา หมูกับพะโล้มันอันเดียวกันบ่ ผักกะหลาย แบบว่าซูซ่าเลยมึงพี่น้อง แม่ โอ้ นี่มันแซ่บนั่นแหละ นัว าสดบ่ได้เนี่ย มันเผ็ดเลยค่ะ ไม่หรอก ตาคนหนุ่มแซ่บอะครับ ปีใหม่นี่จะไปเสียเวลาตำพี่น้องจ๋า เปล่าสั่งจ้ะ ทำใหม่ต่อวันเนาะแม่ปลาเนาะ นะ เป็นเดือนๆ หนึ่งคือ แม่น นี่คือแล้ว แซ่บแบบ โอ้ แซ่บทั้งเผ็ดทั้งไห้ แซ่บอะครับ โอ้ย สุดยอด ยามใดไอ้ปอนสิกินอะไรน้ำฮ้อนเนาะ คือสิหลายเดือนอยู่ พี่ปาบ่ได้แพ้เด้ สมัยตะกี้เฮ็ดงาน เดี๋ยวกินเลี้ยงหมักมือด้วยค่ะคนนี้ เอา แล้วแต่คนแพ้เนาะ บ่แพ้ก็บ่แพ้ แม่นบ่ไปเฮ็ดงานอยู่บ้านก็บ่มีแพ้ ซื่อๆ อยู่ จะแพ้ว่าไม่มีปุ๋ย บ่ บ่เป็นหยังอะ โอ้ อะ เอาต้อง หมูยอ กินได้แต่หมูยอ เด็ดมาก ตาเอาเลยไม่มีเปื้อน เหมือนจ้ะ เจ้าสาวบ่สาวหรอก เจ้าสิเบิดหรอก ทั้งนี่ เบิดละ ทั้งนี่เลย ต้องซอยทุกทางตัว ทางนี้แข้วบ่ดีเนาะ กินได้แต่หมูยอกับหมูเส้น ตีตั๋วมาเด้อจ้ะพี่น้องจ๋า อยู่ที่มหาสารคามจ้ะพี่น้อง อยากกินของแซ่บมากินกับสามสาวนะจ๊ะ มีทุกวัยเลยดีนี่ เอาเลยนะ ดีกว่าเด้อ จับตาไว้เด้อแม่ป้า โอ้ มันสิถือมันต้องผ่านอยู่สี่ก่อน มันต้องผ่านอยู่สี่ก่อน แต่เอา ไม่บุยแบบเจ๋ง แม่มา แล้วเอาสาวเอาเลย สิ เอา เอาเป็นลูกเส้น มันเผ็ดตั้งไหนพี่น้องเอ้ย เดี๋ยวหอดนิ้วมือไปเด้อ ไอ้เดวิด เอาเลย เจ็บปะ แซ่บปะเนาะ นี่เราเห็นพวกเจ้ากิน เออ อยากกินน้ำ แจมเลยมัน วันนี้ได้แจม สรุปกินได้แต่หมูยอกับกระเทียมโทน กระเทียมโทนนี่กินได้ทุกวัยเนาะ ผู้เฒ่ากินกับข้าวเนี่ย แต่แม่ป้ากินบ่เป็น ยายกินเป็น ผู้เฒ่าเพิ่นกินอีหลีอะ ยำว่าน้ำจิ้มซีฟู้ดนี้น้ำมะนาวสด 100% เด้อจ้ะพี่น้องจ้ะ ไม่ใส่สารกันบูดจ้ะพี่น้องจ้ะ พี่น้องได้รับแล้ว เก็บไว้ในตู้เย็น 1 ถึง 7 วันจ้ะพี่น้องจ้ะ แช่ไว้ในช่องฟรีซจ้ะพี่น้องจ้ะ ได้ 1 ปีเลยจ้ะพี่น้อง คนอยู่ขอบไปกินหลายกว่าหมู่ กินจ้ะ ถ้ากินไม่ได้กินผักสุดท้ายมากู ผักมื้อนี้แบบว่า ผักเป็นหมันได้มั้ย กิน ใครว่าเป็นหมัน บักแตงไม่ต้องกินผู้เดียว อ้าว กินอยู่ก็กินหน่อย หมูยอ กินแต่หมูยอเนาะ ป๊าด สดจะผัดก่อน แซ่บ เดี๋ยว อู้ หอมดี โอ้ มันหอมน้ำมะนาวเนาะ มะนาวเนาะ น้ำมันเป็นน้ำบักนาวสดไหม แม่น บักนาวบ้านบ่นี่แม่ป้า นาวบ้าน ซื้อนำบ้านเฮาซ้ ำ เพราะมันหอมเนาะ อุดหนุนพี่น้องบ้านเฮา ยามบักนาวเพิ่นได้หลาย เพิ่นเอามาให้ เฮาก็คั่นใส่ วัตถุดิบก็ซื้อจากตามบ้านนี่พี่น้องจ๋า ปลอดสารเคมี กระเทียมโทน ข้อยแซ่บกระเทียมโทน กินหนวดปลาหมึก ยำอื่นได้ยำบ่ได้ โอ้ ทั้งเผ็ดทั้งไห้ คือโตเนาะ ตา ยำบ่ได้กลืนเนาะ เอาเลยพี่น้องจ๋า และฝากไว้อีกครั้งนะจ๊ะพี่น้องจ๋า น้ำจิ้มซีฟู้ดนี่จ้ะ กับกระเทียมโทนจ้ะพี่น้องจ๋า จ้า อย่างละหนึ่งเลยจ้ะพี่น้องจ๋า 229 บาท ส่งฟรีโอนจ้ะพี่น้องจ๋า ผู้ใดสนใจแคปมานะจ๊ะพี่น้อง หรือว่าทักแชทมานะจ๊ะ หรือว่าเบอร์โทรที่ขึ้นหน้าจอจ้ะพี่น้องจ๋า เดี๋ยวอ้ายพระเอกมิวสิกแล้วติดต่อเองจ้ะพี่น้องจ๋า ของแซ่บอีหลีจ้ะพี่น้อง เยี่ยมก่อน โอ้ แบบว่า ยั่วไม่ไหว กุ้งกับบักหลาย อ่ะ กูกินได้กิน นี่ก็สิหาแต่หมูยออ่ะ โอ้ พี่จะไปให้แม่ปลาได้ไหมอ่ะ บักหลายที่หมูยอบักหลายคือกัน หมูยอเครื่องแทง กุ้งจะเครื่องรูปล่ะ ปลาหมึก อยู่นำกันหลายๆ คนเลยเป็นตัวหน่อยขโมยเนี่ย เอ้ย เพราะว่าเบียดเลยนะ บ่อยแล้วมันคือผู้หน่อยขโมย ไม่ปากผู้หน่อยไม่ปากยังมาปากอ่ะ ภาษาอย่างกับเรา หมูน้อย อุด กระเทียมโทนเนี่ยบ่ว่ากินแต่กับยำที่ดิ ตำบักหุ่งก็แฮงแซ่บ กินกับป่นก็แซ่บอ่ะ กินกับแจ่วก็แซ่บ แก้เลี่ยนได้ดีมาก แม่เผ็ดเส้นเอาไป แม่นขึ้นมากินเส้น เส้นนี่ก็ต้องว่าสองหัว ลงท้องมันยี่ปุยเบิดอะ อิหยังก็ได้ ว่าสิกุ้ง ว่าสิปลาหมึก นางสิเจ้าผู้น้อยก็หมู่เด้ งาม เดี๋ยวแอบไว้ไหม สามสาวพี่น้องเอ้ย สามสาวพาวเวอร์เกิร์ล ใส่มือเลย มือทั้งสอง แซ่บบ่แม่ปุ้ย จักแซ่บบ่แซ่บ บ่ปากบ่กิน มันแซ่บไหม เบิ่งผักเถอะ แต่ไม่ดีน้ำยำเนาะ ว่าเป็นยองเจ้าของนี่ แม่นเป็นน้องอีหลีพี่น้อง ซื้อซ้ ำ แม่นรีวิวก็หลาย ยุคขอบ่กินแบบหมู่ เลือกบักแตงเขากินผู้เดียว ผมคิดว่าเขามักที่บักแตง ป้าแม่ปลาบ่เผ็ดเดียว แซ่บ น้ำแจ่วเนื้อ เผ็ดก็ต้องค่อยกินผัก แจ่วนี่มันหยำบ่ได้ มันแข็ง นี่ก็ ก้อนหนึ่ง กินเกลี้ยงมิลลิน มันก็ ป้าข่อยว่าสิบ่เบิดนะ มา หน่อยตัวเนี้ยเห็นบ่ มันอีกบ่ จ้ะ มันเป็นบ่อิ่มมึงไหนบ่ ข่อยบ่ไหวแล้วข่อยเผ็ด ทั้งแซ่บทั้งเผ็ดทั้งแซ่บแซ่บฮอดกระดูกพุ่น โอ้ย ตายแล้วแฟนว่าเอ้ย ไปตายก่อนเขา บักแตง เพราะว่าข่อยเผ็ด ตอนนี้พี่น้องก็ดีพ่อละ ก็แม่ป้ากับแม่ก็เลยจ้ะ จ้ะ เดี๋ยวอีหล่าเราหายแพ้มื้อใด เดี๋ยวเราสิมาจ้ะพี่น้องจ๋า แต่บรรยากาศก็ โอ้ ลมเบิดมื้อ คนถามหาเราหลายๆ เด้ แม่น ช่วงนี้ บ่ว่าสิไปบ้านหนองแวงก็ซ่าง แต่บ้านไหนก็ตาม สิถามหาอยู่ตลอด แซ่บบ่คือบ้านคือเมืองเขา แล้วก็แพ้ที่พี่น้อง แพ้ แพ้ยังไง แพ้ แพ้ท้อง แต่ว่าแพ้นี่กินได้ทุกอย่างจ้ะพี่น้องจ๋า บ่มีแนวหี แซ่บพร้อม บ่มีแนวยังนะจ๊ะ อยู่จะโบกก่อน ก่อนจากไป ทั้งแซ่บทั้งนัวพี่น้อง แซ่บอีหลีจ้ะพี่น้องจ๋า สำหรับคลิปนี้ล่ะ และแม่ป้าแล้วก็อีแม่ก็บ่มีหยังหลายแล้วจ้ะ พบกันคลิปหน้าเด้อจ้ะ คลิปนี้ไปแล้ว สวัสดีจ้า สวัสดีจ้า